హాయ్ అండి, ఇది లాసోలా బీచ్ వాక్ అనమాట. ఈ లాసోలా బీచ్ పార్క్ ఉంటుంది ఒక సైడ్. ఇదంతా వాకింగ్కి సైడ్ ఒక పక్క కార్స్ పోతున్నాయి. వన్ డైరెక్షనే కార్లు ఉంటాయి, అనదర్ డైరెక్షన్లో పోయేదానికి సపరేట్గా ఉంటుంది. సైడ్లో వాకింగ్ చేసుకునేదానికి ఉంది, జాగింగ్కి ఉంది. ఇక్కడ ఒక సైడ్ వచ్చి హోటల్స్ ఉన్నాయి, షాపింగ్ ఉంది, ఇండివిజువల్ అంత అపార్ట్మెంట్స్ కూడా ఉన్నాయండి. ఇటు వచ్చి అంత బీచ్కి వెళ్ళేవాళ్ళు లోపల బీచింగ్ చూసుకుంటూ సముద్రం ఒడ్డున. ఇక్కడ ఎక్కువ మందికి ఇష్టం అంటే వాకింగ్ చేయడము, సైక్లింగ్ చేయడము, రన్నింగ్ చేయడం. అందుకు ఇక్కడ పార్క్స్ ఉన్నాయి. పార్క్స్లో అక్కడక్కడ చైర్స్ కూడా వేశారు. ఇవన్నీ కోకోనట్ ట్రీస్ అనమాట. ఇక్కడ మీకు ఏ షాప్ కొంటే ఫుడ్, మెక్సికన్ ఫుడ్ కావాలి, మెక్సికన్ ఫుడ్, అన్ని రకాల ఫుడ్లు దొరుకుతున్నాయి. చాలా బాగుంటుంది. ఒక పక్క షాపింగు, తినేదానికి, బీచ్లో వెళ్ళి దొల్లేదానికి అంతా బాగుంటుంది అన్నమాట. అందరికీ ఇక్కడ విపరీతంగా వెళ్తారు. దగ్గరలో చిన్న షాపింగ్ మాల్ కూడా ఉంటుంది, గలేరీ అనేది. అక్కడికి వచ్చి బీచ్ వాకు చాలా వరకు ఒక 2 to 3 మైల్స్ వరకు బీచ్ వాకే ఉంటుందండి. మీకు నచ్చితే కానీ బాగా మార్నింగ్ వాకింగ్ చేసుకుంటూ వెళ్ళేసి అందవే తిరిగి వచ్చేటప్పుడు మీకు కోకోనట్ వాటర్ కూడా, ఫ్రెష్ వాటర్ అమ్ముతూ ఉంటారు. ఫ్రెష్ వాటర్ కూడా తాగేసి రావచ్చు. లేదంటే రెస్టారెంట్లోకి వెళ్ళేసి తినేసి రావచ్చు. చాలా బాగుంటుంది. ఇక్కడ రెసిడెన్షియల్ హోమ్స్ కూడా ఉన్నాయి. వాళ్ళు కూడా ఎక్కువ మంది బీచ్ మీదకి వస్తూ ఉంటారు. ఇక్కడ చిన్న చిన్న పార్క్స్ ఉన్నాయి, ఆ పార్క్స్ కూడా వెళ్ళచ్చు. ఇంకా ఇదే కాకుండా మీకు బీచ్ వాక్ వద్దనుకుంటే రివర్ వాక్ కూడా ఉంటుంది, డౌన్ టౌన్లో ఉంటుంది, ఫోర్ట్ లాడర్ డౌన్ టౌన్లో. అక్కడ కూడా వెళ్ళచ్చు. ఇక్కడ బోటింగ్ చేసేవాళ్ళు, బోటింగ్కి సైక్లింగ్ చేసేవాళ్ళు, స్విమ్మింగ్ చేసేవాళ్ళు కూడా ఉంటారు. ఇక్కడ కొంతమంది వాళ్ళకి హెల్ప్ చేసేవాళ్ళు ఉంటారు. ఇదే కాకుండా ఇంకా చాలామంది సన్ బాత్ కోసం వస్తారు ఇక్కడికి. ఇదంతా రెసిడెన్షియల్ ప్లేస్, పెద్ద పెద్ద హోటల్స్ ఉన్నాయి ఇక్కడ. ఇట్లా పొంగ హోటల్స్ అన్నీ వస్తాయి మీకు. చాలా బాగుంటుందండి వాకింగ్కి. ఎక్కువ మంది ఇక్కడ బీచ్లలో వాకింగ్ చేస్తానికి ఇష్టపడుతూ ఉంటారు. చూడండి అంతా ఒక సైడ్ బీచ్లకి వెళ్ళి కొంచెం రెస్ట్ తీసుకునే వాళ్ళు కూడా ఉంటారు ఇక్కడ. అంత ఇష్టం అందరికి బీచ్లు అంటే. అంతా ఇవన్నీ రెంట్కి తీసుకోవాలి. ఈ అంబ్రిల్లాస్ అంతా వాళ్ళు ఆఫ్టర్నూన్ వరకు అయితే ఒక ప్రైజు, నైట్ అయితే ఒక ప్రైజ్, ఈవినింగ్ వరకు ఒక ప్రైజు తీసుకుంటారు. ఈవినింగ్ 5 తర్వాత వాళ్ళు వచ్చేసి అన్నీ క్లోజ్ చేసేసుకుంటారు అనమాట. వాళ్ళని ఒక చోట పెట్టేస్తారు. అదండి ఈ బీచ్ వాక్ అమెరికాలో. చూడండి, బీచ్ వాకింగ్ కానీ నచ్చితే మీరు నా వీడియోని షేర్ చేసి సబ్స్క్రైబ్ చేసుకోండి. సబ్స్క్రైబ్ చేసుకోవడం మర్చిపోవకండి. ఒక లైక్ కూడా కొట్టండి.